জন্নতর মধ্যে আল্লাহ তাআলায় আমরা হাবিবরে যে কাউসার দান করবা, এই কাউসার শুধুমাত্র নবীর লাগিন নায়, বরং আমরা সারা উম্মতর লাগিন। আর সারা উম্মতর লাগিন। কুন গুরা উম্মত? 27 তবকার উম্মতর মধ্যে শেষ দরজার যে উম্মত অইবা গুনাগার, এরার মধ্যে ইলা বান্দা বান্দি রইবা, ইলা নবীর উম্মত অকল রইবা, যাদের মধ্যে দুইটা আমল পাওয়া যাবে। কয়টা আমল? দুইটা। দুই আমল। একটা অইলো গিয়া, তানে যখন আল্লাহর অর্ডার শুনানি হয়, নবীর অর্ডার শুনানি হয়, তানে যখন উলামায়ে কেরাম অকলে বয়ান করইন, খানকার মধ্যে বয়ান হয়, দিনি মজলিসর মধ্যে বয়ান হয়, ঈদগার মধ্যে বয়ান হয়, যখন তবলিগর বয়ান হয়, দিনি কুনু আলোচনা করা হয়, যে আমল কওয়া হয়, লগে লগে তাইন করিলাইন। সুবহানাল্লাহ। দেরি করইন নি? মাতইন না? লগে লগে। ইয়াসিনর মধ্যে আল্লায় ইয়াসিনরে কোরআনে করিমর দিল বানাইছইন, heart of the Quran. কোরআনে করিম অইলো আস্তা কোরআনে করিমর ভিতরে এক সূরা আছে ইয়াসিন। এই ইয়াসিন অইলো গিয়া heart of the Quran, কোরআনে করিমর দিল। এই কোরআনে করিমর দিল হিসাবে আত্মপ্রকাশ করছইন ইয়াসিনে। আর ইয়াসিনরে আল্লায় সুন্দর করছইন আল্লাহর এক মায়ার বান্দা হাবিবে নাজ্জারর বরকতে। যে হাবিবে নাজ্জার একটা পুরা বিরাট চটিয়াল ময়দানর মধ্যে একটা ঘর আছলো, বড় দুর্বল বান্দা আছলা, কিন্তু কালিমাগো মুসলমান, আল্লাহওয়ালা, আল্লাহর মায়ার একমাত্র বান্দা আছলা, আর কেউ কালিমা পড়িছইন না। ইটা এই মুকম্মল এলাকার মধ্যে এক বান্দা মুসলমান আছলা। সুবহানাল্লাহ। হাবিবে নাজ্জার, জাগার নাম মুহাদ্দিসিনে কেরাম অকলে কইতরা ইন্তিয়ক, আর ইংলিশে ইন্টিয়ক কওয়া অয় ইটারে। ইন্টিয়ক প্রদেশর মধ্যে ওই এক বান্দা শামউন আলাইহিস সালাতু ওয়াস সালাম, ইউহান্না আলাইহিস সালাম, দুই নবী, আরেক নবী আছলা, তিনজন নবীর দাওয়াতে পুরা আস্তা উম্মতর মধ্যে, বিরাট এলাকার মধ্যে এক মানষে লা ইলাহা ইল্লাল্লাহ পড়িছইন, তার নাম আছলো হাবিবে নাজ্জার। এই হাবিবে নাজ্জারর তুফাইলে আর বরকতে ইয়াসিন রঙিন অইছে। সুবহানাল্লাহ। আস্তা কোরআনে করিম রঙিন অইলো ইয়াসিনর কারণে, আর ইয়াসিন রঙিন অইছইন হাবিবে নাজ্জারর কারণে। সুবহানাল্লাহ। আপনার ইটা মাইকে টানের দেবা ভাই। যখন তানে মারবার লাগিন কুশিশ করতরা, এই এলাকার মানষে নবী মারিলাইতা, ইউহান্না আলাইহিস সালাম মারিলাইতা, শামউন আলাইহিস সালাম নবীরে মারিলাইতা, তখন তাইন কইলা হাবিবে নাজ্জারে, ও আমার গ্রামের মানুষ, নবী অকল দাওয়াত লইয়া আইছইন আল্লাহরে মানবার লাগিন, আল্লাহর ওয়াহদানিয়তরে স্বীকৃতি দেওয়ার লাগিন আইছইন, তুমরা তারারে মারিও না, বলকে আমারে মারিলাও। সুবহানাল্লাহ। হো, আমি কইয়া দিলাম, কারে মারিলাও? হাবিবে নাজ্জাররে মারিলাও। এইন তান লগে আরো টিম আছলা নি না একলা আছলা? কেমন একলা? লা ইলাহা ইল্লাল্লাহ পড়নেওয়ালা একমাত্র বান্দা। ইতা ইমান আমরার এখন নাই। আমরা যদি 2 লাখ অই আর কুনু মাতায়, তবু আমরা হরেদি হরি যাই। কেনে? আমরার ইমান দুর্বল। নিতাইনগরর ইমান আল্লাহ আরো বাড়াইয়া দেও। আল্লাহুম্মা আমিন। ইমানর মধ্যে আরো ইজাফা নসিব করো আল্লাহ। আল্লাহুম্মা আমিন। আল্লাহ রাব্বুল আলামিনে এমন একটা সিস্টেম সিচুয়েশন আইলো, হাবিবে নাজ্জার রহমতুল্লাহ আলাইহিরে তারা মারবার লাগিন উদ্যত অইলো। তাইন তো কইলা, "নবী অকল মারিও না, আমারে মারিলাও।" ও তখন তান বুকুর উপরে তারা পাও দিয়া উড়িছইন। উড়ার বাদে যখন তান প্রাণ বায়ু বের হইবার সময়, তখন তাইন কইলা, "ভাই অকল, আমারে ইলা মারিও না, তোরা বাদে আমারে মারবায়, আমি আল্লাহর লাগিন প্রাণ দিতে রাজি আছি, তবে আমার বাড়ির মধ্যে দুগ্ধবতী একটা ছাগি আছে, এই ছাগির পানি খাওয়া অইছে না আজকে, আমি আমার এক দৌড়ে যাইমু, তোরা পানি আমার ছাগিরে খাওয়াইয়া আইতাম, এই সময়টা আমারে দিবায়নি?" তারা কইলা, "না, না, তুমি পানির বাহানা করিয়া বাঁচিতায় চাইরায়।" বলে, "না, আমার লগে আইতে পারবায়, ছাগলরে জল খাওয়াইতাম আর আইতাম, এই সময়টা আমারে দিবায়নি?" পাষণ্ড নরাধম অকলে, বেঈমান অকলে হাবিবে নাজ্জাররে সময় দিলা না। তান পেটর মধ্যে, বুকুর মধ্যে চাপ দিলা, পাও দিয়া, আর পায়খানা রাস্তা বাইদি অন্ত্র, ভুঁড়ি, পাকস্থলী সব বার অইয়া যায়। আমার আল্লাহর বরদাস্ত অয় না, হাবিবে নাজ্জারর মউত আল্লাহর বরদাস্ত অয় না। লগে লগে, মউতর লগে লগে আমার আল্লাহ রাব্বুল আলামিনে ফিরিস্তার মাধ্যমে তান রুহরে জান্নাতর মধ্যে ঢুকাই দিছইন। খালি ঢুকাইছইন ইলা নায়, এই ঢুকানি ইখান কোরআনে কারীমর আয়াত বানাইছইন, ইয়াসিনর আয়াত বানাইছইন। এবং তাইন জান্নাতর মধ্যে ঢুকিয়া হাবিবে নাজ্জারে যে মাত মাতিছলা, আল্লার বড় ভালা লাগছে। নাজ্জারর মুখর মাতরে আল্লায় কোরআনে কারীমর আয়াত, ইয়াসিনর আয়াত বানাইলাইছইন। সুবহানাল্লাহ। কার মুখর মাতরে ইয়াসিনর আয়াত বানাইছইন? হাবিবে নাজ্জারর মুখর মাতরে। হাবিবে নাজ্জার যখন ইন্তেকাল অইলা, জান্নাতর মধ্যে হামাইবার লাগিন আমার আল্লায় অর্ডার দিলা, "قيل ادخل الجنة قال يا ليت قومي يعلمون بما غفر لي ربي وجعلني من المكرمين." সুবহানাল্লাহ। "قيل ادخل الجنة." তানে কওয়া অইলো, "ঢুকো, তুমি জান্নাতর মধ্যে ঢুকো।" ঢুকার বাদে কইলা, "قال يا ليت قومي يعلمون." হায় হায় আফসোস, আমার গ্রামর মানষে যদি বুঝতো আমারে আল্লায় কিলা মায়া করছইন। সুবহানাল্লাহ। জান্নাতর মজা যদি আমার গাঁওর মানষে বুঝ পাইতা, ই সময় তাইন গাইলাইলা না, অউ থুড়া আগে তানে মারলা, একবারে জানে মারিলাইলা, বদদোয়া দিলা না। উম্মতর সামনে, নবীর উম্মতর সামনে মিসাল দিতরা আল্লাহ রাব্বুল আলামিনে, "দেখো, দেখো, দেখো, আমার বান্দায় জন্নতো হামাইছইন, এত পাষণ্ড নরাধম অকলে এত কষ্ট দিয়া মারলা, এর বাদেও বদদোয়া দিছইন না।" সুবহানাল্লাহ। কইতরা, "بما غفر لي ربي", কেমনে আমার আল্লায় আমারে মাফ করিয়া দিলা, "وجعلني من المكرمين", এবং সম্মানী বান্দা বান্দিদের অন্তর্ভুক্ত করলা, আমারে জন্নত দিলা আল্লায়, এবং কতখান মায়া আমারে আল্লায় করিয়া উঁচু মকাম দান করছইন। যদি ওরা জানতো, হায়, তারাও অলা পাইতো। সুবহানাল্লাহ। অউ তানে মারলা রে বাবাই। যারা মারলা, এরা সম্পর্কে আফসোস কররা তাইন। ইটা অইলো ঈমানওয়ালা বান্দার ঈমানর বহিঃপ্রকাশ। সুবহানাল্লাহ। "يا ليت قومي يعلمون." তাইন তো গালিতা আছিল নানি, বদদোয়াতা আছিল নানি? কইতরা, "না, না, যারা আমারে মারলা, আমার কওমে বুঝলো না, যদি বুঝিলাইতো এবং তওবা করিলাইতো, আমারে আল্লায় কিলা সম্মান দিলা, কিলা মাফ করিয়া দিলাইলা।" সুবহানাল্লাহ। তো ইয়াসিনর দাম বাড়াইছইন আল্লাহ রাব্বুল আলামিনে হাবিবে নাজ্জারর বরকতে, আর কোরআনে কারীমর দাম বলিছে ইয়াসিনর বরকতে। সুবহানাল্লাহ কইন না। দুস্ত অকল, বুজুর্গ অকল, এই যে ঈমানর পাওয়ার, এই যে ঈমানর রোশনি, অলা জাগায় জাগায় কোরআনে কারীমর মধ্যে পাওয়া যায়। শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি ফরমাইন, অউ যেন কোরআনে কারীম আছে, এই কোরআনে কারীমর একটা সুরত, একটা শকল এবং জিসিমও আছে। আমরার আমজাদ হুসাইন, আমজাদ হুসাইন, আমার ইটা নাম নানি? না অন্য কুনটা জানইন আপনারা? আমজাদ হুসাইন। আর আমার জিসিম একটা আছে না? নাম একটা, জিসিম আলাদা। সভাপতির নাম একটা, জিসিম আলাদা। আমরা সবর নাম আলাদা, দেহ আলাদা। নাম কওয়ার বাদে দেহ মনো অয় নানি? জি। শাহ ওলিউল্লাহ ফরমাইন, অউ যে কোরআনে কারীম যেখান তিলাওয়াত কররায়, যেখান টাকর মধ্যে গানও লাগাইয়া রাখরায়, অউ পরিষ্কার করিয়া রাখরায়, অখানর জিসিম অইলো, বডি অইলো, শরীর অইলো, শকল অইলো, দেহ অইলো হাউজে কাউসার। যে হাউজে কাউসার, "ইন্না আ'তাইনাকাল কাউসার" পড়ছি, এই কাউসার অইলো কোরআনে কারীমর দেহ আর জিসিম। সুবহানাল্লাহ। শাহ ওলিউল্লাহ ফরমাইন, অউ আমরা হাবিবে নাজ্জারর মতো ইলা জান দেওয়া লাগছে নি? মাতউক্কা না। এর বাদেও তো কোরআনে কারীম পাইছি আমরা, হিদায়তনামা পাইছি, হাউজে কাউসার পাইছি। আমরা সেই নবীর উম্মত নায়, ইউহান্নার উম্মত নায়, শুআইব নবীর উম্মত নায়, শামউন নবীর উম্মত নায়, নূহ নবীর উম্মত নায়, ঈসা নবীর উম্মত নায়, মুসা নবীর উম্মত নায়, বলকে সারা নবীরে, সারা নবীরে মুসল্লি বানাইয়া যাইন নমাজ পড়ছইন ইমাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর উম্মত। সুবহানাল্লাহ। সেই নবীর উম্মত হিসাবে আর কুনু নবীরে হাউজে কাউসার দেওয়া অইতো নায়। আমরার নবীরে হাউজে কাউসার দিবা। আর অউ ইয়াসিনর মধ্যে আল্লায় কইছইন, যে দুই গুণে গুণী অইবা, এরাও হাউজে কাউসার পাইবা। সুবহান। 1 নম্বর গুণ অইলো, ইয়াসিনর মধ্যে আল্লায় ফরমাইন, "من اتبع الذكر وخشي الرحمن بالغيب"। 1 নম্বর অইলো কওয়ার লগে লগে আমল, আর 2 নম্বর অইলো রহমানরে না দেখিয়া অদৃশ্য আল্লারে ডরাইলাওয়া। সুবহানাল্লাহ। কয় গুণ? দুইটা গুণ। 1 নম্বর গুণ অইলো ওয়াজর মধ্যে, খানকার মধ্যে, মজলিসর মধ্যে যখন উলামায়ে কেরামে কুনু আমল কইবা, লগে লগে করিলাওয়া, নবীর মাতরে লগে লগে মানিলাওয়া, আল্লার মাতরে লগে লগে মানিলাওয়া। আগামী কাইল মানানি, থুড়া বাদে মানানি, না, লগে লগে। লগে লগে মানে এখন না থুড়া বাদে? এখন। 5 মিনিট বাদে নি, 5 সেকেন্ড বাদে নি, মাতো না? মাত আছে। কেমন লগে লগে? আল-আন, হাদিসর মধ্যে আর আল-আন ইয়া রাব্বি, এখনই সময়, এখনই সময়, মানিয়া নিবার এখনই সময়, আমল করবার এখনই সময়। কখন? এখন। সারায় কইন কখন? এখন। এখন। আবার কইন এখন। দেখিয়া আমার যে ভাইর দাড়ি নাই, এইন কইন বলে, "ইনশাআল্লাহ, আমি এখন তওবা করলাম, আর দাড়ি কাটতাম নায়, আমার জীবনে আর দাড়ি কাটতাম নায়।" দেখিছেন একজন ভাইয়ে কও, আমি প্রায় জলসার মধ্যে অলা দুই একটা আমলর কথা কই, বাস্তব আমল অইলো, ঘটনা আমি কইলে, আমার ভাইয়াইন্তর মনো আর দাড়ি আমি কাটিতাম নায়, কিন্তু এখন আমি কইয়ার বেলে কাটিতায় নায়, অখান কও না, মনো আর বেলে আমি কাটিতাম, ঠিক না? এরলাগি তো কয় আমি কাটিতাম, নাইলে যদি কইন আমি কাটিতাম নায়, তে তো রাখা অইযার। আর যদি মনো অয় না আমি কাটিমু, যান মনো আর যে আমার কাটা লাগবো, এনে আমি কইয়ার, তাইন আত তুলিয়া কউক্কা চাইন কতখান শিওর আজকে রাত্রে মউত আইতো না করিয়া। ইবাজু তো তান লড়িবার লাইন নাই তো, কুনু লাইন নাই। ইবায় আমি আবো কাটিতাম, এখন আমি রাখতাম নায়, আবার আজকে তুমি বাঁচিবায় নি রাত্রে, ইখানো ভরসা নাই। তে আপনে শিয়ান নি? ইলা আউয়া মানুষ আছইন নি আর কইন চাইন? ইবায় আমার বাঁচিবারও আশা নাই, দাড়িও রাখতাম নায়। আবার কইতরা 1 নম্বর গুণ অইলো من اتبع الذكر, যাইন শুনার লগে লগে আমল করিলাইন। কোরআনে করিমরে আমি খুব মানি, কিতা করি? হুদ্দা মাত, মিথ্যা কথা। কোরআনে করিমরে মানি, মিছা মাত। কোরআনে করিম ছাড়া আমার উপায় নাই, মিছা মাত। কোরআনে করিম ছাড়া আমার জিন্দেগি সুন্দর অইতো নায়, ইটা মিথ্যা কথা তুমি করায়। যখন কোরআনর আমলে তুমি রঙ্গিন অইবায়, এক একটা কথার উপরে আমল করবায়, তখন মানা যাইবো তুমি কোরআনরে মানরায়। না, মানি কইলে অইতো নায়। যে গরু চুরি করে, হেও তো কয় আমি আল্লারে ডরাই। যে মাছ চুরি করে, হেও কয় আমি আল্লারে ডরাই। যে জিনা করে, হেও তো কয় আল্লারে ডরাই। যে সুদ ভক্ষণ করে, ইগিয়েও কয়, জুয়ার আড্ডার মধ্যে যায়, হেও কয় আল্লারে ডরাই। ডরায় না? মাতইন না রে বাবাই। না, না, কোরআনরে মানবার লাগি ওয়াজর মধ্যে বইলে অইতো নায়, বয়ান শুনলে অইতো নায়, তকবীর দিলে অইতো নায়, বড় বড় লকব লাগাইলে অইতো নায়, চিল্লাইলে অইতো নায়। এখন কওয়া লাগবো এক ভাইয়ে উঠিয়া বেলে, ইনশাআল্লাহ, আল্লার কালামরে মানিয়া লগে লগে আমল করিলাইলাম, আর দাড়ি কাটতাম নায়। একজন ভাইয়ে কউক, বেলে, আমি আর জীবনে আমার মুখর মাঝে আর দাড়ির মাঝে আমি আর ব্লেড লাগাইতাম না। একজন ভাইয়ে কউক, বাস্তব আমল দেখাইন আমারে। তে বুঝমু কোরআন হাছাও মানতরা, ওয়াজর মধ্যে আপনে আইতরা, আপনে জানইন না ভাই, অউ সুতারকান্দির মধ্যে লক্ষ্মীবাজার এলাকাত বেমার নাই, ডায়াবেটিস নাই, ক্যান্সার নাই, 25 বছর বয়স, ঋণর টেনশন নাই, অভাবর টেনশন নাই। আল্লার বান্দা ঘুমাইন, ফজর পড়িয়া ঘুমাইন। 8টার সময় মায় ডাক দেইন, "বাবা উঠো, দোকানর মধ্যে যাইতায়।" শরীরো আত দিয়া দেখা যায় ঠান্ডা, ঘুমর মধ্যে মউত অইছে। ওয়াজর দিন একবারে, যেদিন ওয়াজ অইতো অউ দিন। তাইন জানইন না, ঘুমাইমু আমার মউত আইতো পারে, এরলাগিন কুন ভাইয়ে দাড়ি আর জীবনে কাটতায় নায়, একজন ভাইয়ে আত তুলিয়া দেখাও। বুঝমু যেন জলসা কামিয়াব অইছে। من اتبع الذكر। একজন ভাইয়ে উঠিয়া কও বেলে, আমি আর দাড়ি কাটতাম নায়। একজন যুবক ভাইয়ে কও, এই, অত খেলা রে বাবাই। ইটার নাম অইলো কোরআনে কারিমরে মানা, মুমিন বনিয়া আত্মপ্রকাশ করা। সারা দুনিয়ার গুনা, যত বড় বড় গুনা আছে আমার বাসায়, যত বড় বড় গুনা আছে, যত সময় গুনা করবায়, অত সময় গুনা। দাড়ি কাটা অইলো 24 ঘন্টার গুনা। যখন তুমি নমাজো যাইবায়, সিজদার মধ্যে যাইবায়, তখনও দাড়ি কাটার গুনা চলের, তখন কিন্তু জিনার গুনা চলের না, তখন কিন্তু জুয়ার আড্ডার গুনা চলের না, তখন কিন্তু ড্রাগস সেবন করবার গুনা চলের না। যখন তুমি আল্লার ঘরর মধ্যে গেলায়, বায়তুল্লাহ তোয়াফ কররায়, হজরে আসওয়াদ চুমা দেরায়, তুমি মকামে ইব্রাহিমর পিছনে নমাজ আদায় কররায়, আল্লার ঘরর দরজা চৌকাটো মুলতাজিমর মধ্যে বুসা চুমা ধরিয়া খাড়ায়, দাড়ির গুনা চলের। কুন ভাইয়ে দাড়ি কাটতায় না, নিয়ত করো। আপনার তো আছে মাশাআল্লাহ, আপকা তো হ্যায় হি। যারার নাই, মাশাআল্লাহ, উঠইন, আপনে উঠইন, ফাল মারি উঠইন। নারায়ে তাকবীর। এরে, তান মাতর লগে আপনারা আল্লার তকবীর দিলে দাড়ি রাখা লাগতো নায়। আচ্ছা, কইন, নারায়ে তাকবীর। আল্লাহু আকবার। ভাইর নাম কিতা? শহীদুল। বইন শহীদুল ভাই। আল্লাহ, তান আপনার আম্মা আব্বা আছইন নি? জি না। মাও নাই, বাবাও নাই। আল্লাহ, তান আম্মা আব্বার কবররে জান্নাতর বাগান বানাও। আল্লাহ, আমার ভাইর জিন্দেগির গুনারে নেকি দিয়া বদলাইয়া দেও। বড় একটা সুন্নতরে জিন্দা করার কারণে মজলিসর মধ্যে আল্লাহ তানে মাফ করি দেও, তান উসিলায় আমরা সবরে মাফ করিয়া দেও। আমিন। বহুত বড় আমল। ও তাইন মানিত্তাবাআয যিকর, শুনার লগে লগে আমল, উপদেশ শুনার লগে লগে আমল, আদেশ শুনার লগে লগে আমল। আর বাদর টুকরা অইলো, ওয়া খাশিয়ার রহমানা বিল গায়ব, অদৃশ্য আল্লারে না দেখিয়া যাইন ডরাইলাইন, ইটা 2 নম্বর গুণ। আচ্ছা, কইন চাইন বা, আমরা আল্লাহ দেখিয়া ডরাইছি, দেখলাম নি? তো ইটার মানে কিতা? গাইব আল্লারে ডরানি, যে রহমান দৃশ্যমান নায়, যে রহমান চউখর সামনে নাই, খাবর মধ্যেও নাই, বাস্তবের মধ্যেও নাই, মসজিদর মধ্যেও নাই, ঘরর মধ্যেও নাই, তাহাজ্জুদর সময়ও নাই, ইশরাকর সময়ও আল্লাহ সামনে নাই। আল্লার দরবারো কান্দিয়ার চউখর পানি ফালায়, বিরাট অন্ধকারর ভিতরে ইউনুস আলাইহিস সালামের দোয়া, তিনটা অন্ধকারের ভিতরে থাকিয়াও এই দোয়ারে আল্লায় কবুল করছইন। সমুন্দরের আন্দাইর, রাত্রের আন্দাইর, মাছের পেটের ভিতরে ইউনুস আলাইহিস সালাম তিন আন্দারির ভিতরে গিয়া কইছলা, "আল্লাহ, তুমি আমারে মাফ করিয়া দেও।" মুফাসসিরিনে কেরাম অকলে ফরমাইন, "লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন।" এই দোয়া পড়বার আগে মাছর পেটর মধ্যে গিয়া ইউনুস নবীয়ে কইছলা, "আমার আল্লাহ, মাছর পেটর ভিতরে আমি আইলাম, আমার আগেও কুনু মানুষ ইলা আইছে না, আইতো পারে, কিন্তু আইয়া মাছর পেটের ভিতরে জিন্দা থাকা সম্ভব নায়।" মাত খেয়াল কররা নি ভাই? ইউনুস নবীয়ে কইলা, "ও আল্লাহ, আমার বাদেও আগেও অইছে না, আমার বাদেও কিয়ামত পর্যন্ত মাছর পেটর ভিতরে আইয়া জীবন্ত থাকা সম্ভব অইবো নি?" কইন চাইন, সম্ভব অইতো নায়, যে একটা আগেও অইছে না, বাদেও অইতো নায়। ইমামে আউজাঈ ফরমাইন, অউ সময় তাইন চালাকি করলা, শিয়ান্তি করলা ইউনুসে। আল্লাহ বেজার, আল্লারে খুশি করবার লাগিন কইলা, "আল্লাহ, এই মাছের পেটটা সাক্ষী বানাইয়া একটা কাম আমি করিয়ার, যেই কামটা আগেও কেউ করছে না, বাদেও কেউ করতো নায়।" সুবহানাল্লাহ। কিতা কাম? বলে, "আল্লাহ, তিন অন্ধকারর ভিতরে, রাত্রের অন্ধকার, সাগরের অন্ধকার, সবুজ সাগরের আন্দাইর, মাছর পেটর ভিতরে আন্দাইর, তিন আন্দারির ভিতরে আল্লাহ, মাছর পেটর ভিতরে আমারে জিন্দা রাখলায়, এর লাগিন আমি তুমার শুকুর আদায় করিয়া একটা সিজদা মাছর পেটর ভিতরে দিয়ার।" তাইন সিজদা একটা দিছলা কেনে? সুবহানাল্লাহ কইন না। অউ সিজদার কারণে অর্ধেক মাফ করি দিলাইছইন, আর বাকি অর্ধেক, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আমার আল্লাহ লগে লগে জবাব দেইন, ফাস্তাজাবনা লাহু ওয়া নাজ্জাইনাহু মিনাল গাম ওয়া কাযালিকা নুনজিল মুমিনিন। সুবহানাল্লাহ। শুধুমাত্র ইউনুস নবী নায়, কিয়ামত পর্যন্ত, তাতবাউহার রাদিফা, দ্বিতীয় সিংহার মধ্যে দ্বিতীয় ফু দেওয়া পর্যন্ত একজন মুমিন মুমিনা কুনু মুসিবতর মধ্যে পড়িয়া যদি আল্লার দরবারো কান্দিয়া কয়, "আল্লাহ, আমারে মাফ করিয়া দেও, আমারে উদ্ধার করো", সঙ্গে সঙ্গে আল্লায় উদ্ধার করবা। সুবহানাল্লাহ। দোস্ত অকল, বুজুর্গ অকল, যাই হোক, আমি কওয়াত আছলাম, খাশিয়ার রহমান বিল গাইবর তর্জমা অইলো, রহমানরে, অদৃশ্য আল্লারে না দেখিয়া ডরানি অইলো, আমার ভাইসাইন, নিম্নতম স্তর কইতরা মুফাসসিরিনে কেরাম অকলে, রহমানরে না দেখিয়া ডরানির অর্থ অইলো তামাম সগিরা গুনা একবারে বাদ দেওয়া। সুবহানাল্লাহ। এর বাদে আরো মজার জিনিস হুনইন, কোরআনে করিমর এক আয়াতর তফসির আরেক আয়াত অয়, এক আয়াতর জবাব আরেক আয়াত অয়। সুবহানাল্লাহ। যেমন কুল হুয়াল্লাহু আহাদ, তার দলিল অইলো আল্লাহুস সামাদ। সুবহানাল্লাহ। আল্লাহুস সামাদর তফসির লাম ইয়ালিদ ওয়া লাম ইউলাদ, আর লাম ইয়ালিদ ওয়া লাম ইউলাদর মজমা মাত অইলো ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। সুবহানাল্লাহ। ঠিক তেমন ভাবে মানিত্তাবাআ যিকর, যে আল্লার বান্দা বান্দি শুনার লগে লগে আমল করবার অর্ডার দেওয়ার লগে লগে, আদেশ শুনার লগে লগে আমল করিলায়, ই আল্লার বান্দা বান্দিরে 2 নম্বর গুণে আল্লায় অটোমেটিক গুণী বানাইয়া দিলাইন। তার মানে যাইন শুনার লগে লগে আমল করইন, মদ শরাবরে আল্লায় নিষিদ্ধ ঘোষণা করলা, এর আগে হালকা ধমক দিলা, ধমক দিলা, ধমক দিলা, পরে পুরা শরাবরে আল্লায় হারাম যখন ঘোষণা দিলা, ওমরে ফাল মারি উঠিলা, আয় আল্লাহ, তুমি আল্লায় অর্ডার দিলায়, ইনতাহাইনা, ইনতাহাইনা, আমরা নিবৃত্ত অই গেলাম, নিবৃত্ত অই গেলাম, আমরা শরাবরে বর্জন করিলাইলাম, সামি'না ওয়া আতা'না, আমরা শুনলাম এবং এতাআত করিলাইলাম, আমল করিলাইলাম। শুনার লগে লগে, এর লাগি যাইন শুনার লগে লগে আমল করইন, এন দ্বারা রহমানরে ডরানি সহজ অয়, মানে সগিরা গুনা বাদ দেওয়া ইজি অয়। সুবহানাল্লাহ। আপনারা গা ছাড়িয়া একবার সুবহানাল্লাহ কইবানি? আবার আমি আর এখান জিগাইতাম ফাউরি লাইছি, এমনে আপনারা মনে কয় মাগরিবর আগে সুবহানাল্লাহ কওয়া নিষিদ্ধ নি? ইলা কুনু সিস্টেম নি? মানে সব মানে বরাবর নি? আসর বাদ, মাগরিব বাদ, এশা বাদ, সারা সমান নি? তে বড় করি সুবহানাল্লাহ, আলহামদুলিল্লাহ। ইটা অনেক জাগাত মাগরিব বাদর ওয়াজ থাকিয়া, এশার বাদর ওয়াজ থাকিয়া, আসর বাদে আপনারা বউত মানুষ আলহামদুলিল্লাহ কউক। ইটা মকবুলিয়তর শুভ লক্ষণ, কউক আলহামদুলিল্লাহ। আমার আল্লাহ রাব্বুল আলামিনে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে 1 নম্বরে খুশি করবা, ফাতারদা, লাআল্লাকা তারদা। 1 নম্বরে শিফাআতে কুবরা দিয়া নবীরে খুশি করবা। একমাত্র আমরার নবীর পাওয়ার রইবো শিফাআত করবার লাগিন। সুবহানাল্লাহ। গুনাগার উম্মতরে ধরি ধরি জাহান্নাম থাকি বার করিয়া জান্নাতর মধ্যে হামাইবার ক্যাপাসিটি একমাত্র মুহাম্মাদুর রাসূলুল্লাহর রইবো। সুবহানাল্লাহ। 2 নম্বরে আল্লার নবীরে আল্লায় পাওয়ার দিবা, হাউজে কাউসারর পাওয়ার। এই হাউজে কাউসার একমাত্র নবীরে দিবা, আর কেউরে তা নায়। যখন নাজিল হয়, ইন্না আ'তাইনাকাল কাউসার, যখন আল্লাহ তাআলায় কাউসাররে আল্লার রাসূলরে আতা কররা, আবার চাইন, মাত শেষ অই যার, সময় কমিয়ার, দান কররা, তার কিছু কারণ আছে। যখন নবীর আখলাকর বিরুদ্ধে, নবীর সিরতর বিরুদ্ধে, নবীর ব্যক্তিত্বর বিরুদ্ধে, নবীর দ্বীনর দাওয়াতর বিরুদ্ধে যখন বুলাওয়া আয়, মাত আয়, নানান মাত আয়, বিভিন্ন আওয়াজ আয়, তখন আল্লার বরদাস্ত অয় না। তখন আল্লায় সরাসরি মুহাম্মাদুর রাসূলুল্লাহরে খেতাব করিয়া ডাইরেক্ট মাতিয়া তানে খুশি করইন। কিলা মাতইন? ডাইরেক্ট। অন্যান্য জাগার মধ্যে আল্লাহ তাআলা ইনডিরেক্ট মাতইন। وقال اركبوا فيها بسم الله مجريها ومرساها ذكر رحمتي। সব আলাদা আলাদা। ইউনুস আলাইহিস সালামর সাবজেক্ট, নূহ আলাইহিস সালামর নৌকার বিষয়ে, শুআইব আলাইহিস সালামর বিষয়ে, কওমে আদ, কওমে সামুদ, সারা আলাদা। যখন নবীর বিরুদ্ধে মাত আয়, তানে আক্রমণ করিয়া মাতইন, তখন বরদাস্ত অয় না। তখন কা শব্দ, কাফ জবর কা দিয়া মাতইন। সুবহানাল্লাহ। যেমন, আনা উহিব্বুকা, আমি আপনারে বালা পাই। এই জিনিসটা, এই সামানটা আপনার জন্য, লাকা, তেরে লিয়ে, আপনার লাগিন, আপনার জন্য, লাকা, তোমার জন্য। কাফ জবর কা, কাফ জবর কা মানে আপনার, কার ভাই? আপনার। যখন কোরআনে কারীমো কাফ জবর দি কুনু মাত আইবো, জানবা আল্লার রসুলর প্রতি কেউ কুনু বিদ্বেষাত্মক মাত মাতিছইন, যে একটা আল্লার বরদাস্ত অইছে না, অউ সরাসরি কা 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 কইয়া মাতিছইন। সুবহানাল্লাহ কইন না। والضحى والليل إذا سجى। যেন আমি আটকিমু, আপনারা কইয়া দিবা, ما ودعك ربك وما قلى وللآخرة خير لك من الأولى ولسوف يعطيك ربك فترضى। সুবহানাল্লাহ কইন না। ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك। সুবহানাল্লাহ। إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر। সুবহানাল্লাহ। তার মানে, ওয়াদ্দুহার মধ্যে আমার আল্লার বরদাস্ত অইছে না। যখন নবীরে কওয়া শুরু করলা মানষে, তুমারে তুমার আল্লায় ফাউরি লাইছইন, নাউজুবিল্লাহ, তুমার আল্লায় তুমার লগ ছাড়ি দিছইন, সম্ভব নি কইন চাইন? আল্লায় তান হাবিবর লগ ছাড়বা নি? আমার আল্লার বরদাস্ত অইলো না। ওয়াদ্দুহা নাজিল করিয়া নবীরে খুশি করিয়া দিলাইলা, সুবহানাল্লাহ। ওলা সূরা কাউসারর মধ্যে তানে কওয়া শুরু করলা আবতার। আবতার এক শব্দ আছে ইন্না আতাইনার মাঝে, إن شانئك هو الأبتر। আবতার মানে অইলো গিয়া নির্বংশী, যান কুনু আওলাদ নাই। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর শেষোক্ত আওলাদ আবুল কাসিমর ইন্তেকালর বাদে আমার আল্লাহ রাব্বুল আলামিন, আপনারা উঠেন এখানে, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লিম। দেখইন, যেমনে আবুল কাসিমর ইন্তেকাল অইলো নবীজির ফুয়ার, সারা মাতা শুরু করলা, এন বংশর মধ্যে বিলে, নবীর বংশর মধ্যে, নবীর বাদে তানে আর ইয়াদ করনেওয়ালা কেউ নাই, তান ফুয়াইন নাই বিলে, আমার বাসায় তান সারায়, জি, নবীজির ফুয়াইন নাই বিলে, ও তানে আর ইয়াদ করনেওয়ালা বিলে আর কেউ রইতা নাই। নাউজুবিল্লাহ। কোটি কোটি মানষে আল্লার রসুলর দরবারো রোজানা সালাত আর সালাম পৌঁছান নানি? সুবহানাল্লাহ। إنا أعطيناك الكوثر। আল্লায় ফরমাইলা, আমি আপনারে কাউসার দান করলাম। যেমনে সারায় আবতার কইয়া গাইলানি শুরু করলা, ও আল্লায় কাউসার দিয়া নবীরে খুশি করি দিলা। সুবহানাল্লাহ। নবীজিয়ে জন্নতো দিবা নানি আমরারে কাউসার, তান আতর মধ্যে গ্লাস রইবো, আমরা সবরে দিবা। তাৎপর্যপূর্ণ বিষয় অইলো, দুনিয়ার মধ্যেও নবীজিয়ে একবার কাউসার পাইছইন। যখন কাউসার নাজিল অর, তখন কাউসার দিলাম কওয়ার বাদে আমার আল্লায় কইলা, "فصل لربك", তুমার রবের নামে তুমি নমাজ আদায় করো। কিসের নমাজ? বলে শুকরের নমাজ। জল আমরা খাই, সাধারণ জল খাওয়ার বাদে আলহামদুলিল্লাহ কই নানি? শরবত খাইলে আলহামদুলিল্লাহ, এগু নরমাল পানি নায়। নবী তুমারে কাউসার দিলাম, এখন তুমি আমার শুকর আদায় করো। ইটা জুবানে শুকর দিয়া অইতো নায়, জিব্বা দিয়া শুকর আদায় করলে অইতো নায়, আস্তা দেহ দিয়া করা লাগবো। সুবহানাল্লাহ। তার মানে জুবানি শুকর ইনো নায়, ইনো জিসমানি শুকর লাগবো। আস্তা দেহ দিয়া তুমি সিজদা করো, এবং সিজদা অইলো গি আস্তা শরীরের শুকর। সুবহানাল্লাহ। শুধুমাত্র সিজদা নায়, সিজদা করতে অইলে নমাজ লাগবো নায়নি, আর নমাজ লাগতে অইলে অজু লাগবো নায়নি। কইলা, "আল্লাহ, আমার তো অজু নাই।" মাতটা খেয়াল করেন, খেয়াল আছইন নি? "আল্লাহ, আমার অজু নাই।" আমার আল্লাহ রাব্বুল আলামিনে জিব্রিল আমিনরে পাঠাইন, "ও জিব্রাইল, তুমি যাও আমার নবীর পাশে।" আমার নবীর পাশে তুমি যাও এবং তুমার 600 ডানার মধ্যে হতে এক ডানা দিয়া মাটির মধ্যে আঘাত করো। জিব্রিলে আঘাত করলা, পানি বারইয়া আয়। নবীজিয়ে বয়ান করছইন বাদে, এই পানি ছিল হাউজে কাউসারের পানি। দুনিয়াত থাকতে সময় নবীজিয়ে হাউজে কাউসারের পানি দিয়া অজু করছইন। জালালাইনর ব্যাখ্যার মধ্যে মুফাসসিরিন অকলে কইতরা, সুবহানাল্লাহ কই জানেন? আমরা পাইমু তো বাদে, দুনিয়ার মধ্যে নবীজি একবার হাউজে কাউসার দি অজু বানাইছইন, সুবহানাল্লাহ। এর বাদে আরেক রিওয়ায়াত আছে, আল্লাহ রাব্বুল আলামিনে ফরমাইন, "ফাসাল্লি লিরাব্বিক", রবের নামে নামাজ পড়ো, এর বাদে ওয়ানহার, কুরবানি করো। ই কুরবানি দি বুঝা যায় ইটা ঈদুল আজহার নামাজ আছিল। সুবহানাল্লাহ। আমার আল্লায় স্যাক্রিফাইস করবার লাগিন, কুরবানি করবার লাগিন, ত্যাগ করবার লাগিন, সাবের বনবার লাগিন, সবর করবার লাগিন, ধৈর্য ধারণ করবার লাগিন আমার নবীরে কইলা, "ইন্না শানিআকা হুয়াল আবতার।" যারা তুমার দুশমনি করিয়া তুমারে নির্বংশী কয়, যেগে কইবো আসলে অগু অইলো নির্বংশী, তুমি নায়। সুবহানাল্লাহ। আরো মজার মাত অইলো গিয়া, ইমানরে বাড়াইবার লাগিন, লজ্জত পাইবার লাগিন, ইমানর ব্যাটারি চার্জ অইবার লাগিন, ইমানর পাওয়ার বাড়াইবার লাগিন, ভোল্টেজ বাড়াইবার লাগিন, আমরার শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি ফরমাইতরা, কিয়ামতর দিন আল্লাহ রাব্বুল আলামিনে আমরা সবরে দেখাইয়া নবীরে খুশি করবা, হাতর মধ্যে পেয়ালা ধরাইয়া দিবা, জন্নতি পেয়ালা। দেখবায় লাইন ধরি সাহাবায়ে কেরাম উবাত পানি খাইবার লাগিন, হাউজে কাউসার খাইবার লাগিন, উলামায়ে কেরাম অকল উবাত, আউলিয়ায়ে কেরাম অকল উবাত। হঠাৎ দেখবায় বাসকান্দি হুজুর রহমতুল্লাহ আলাইহি উবাত, হঠাৎ দেখবায় বদরপুরি শেখ রহমতুল্লাহ আলাইহি উবাত, হঠাৎ দেখবায় রাঙ্গাউটি হুজুর রহমতুল্লাহ আলাইহি উবাত, হঠাৎ দেখবায় বর্তমান আমিরে শরীয়ত দামাত বারকাতুহুমুল আলিয়া উবাত, হঠাৎ দেখবায় সদর সাব উবাত, দেখবায় গাঁওর মুরব্বি অকল উবাত, নেক নেক বান্দিন অকল উবাত, নবীর হাত মুবারক থাকিয়া হাউজে কাউসারর পানি নিয়া পানি খাইতা। অউ সময় আমার আল্লায় নবীজিরে খুশি করবা, "আয় আমার হাবিব, ও আমার দোস্ত, তুমারে কইয়ার, তুমারে যেন তুমার গ্রামর মানষে, তুমার এলাকার মানষে তুমারে আবতার কইয়া গাইলাইতো, নির্বংশী। অউ দেখো, ইতা যত উম্মতরে তুমি পানি খাওয়ারায়, তুমার হাত দি তুমি পানি খাওয়ারায়, হাউজে কাউসারর পানি আশুদ্ধা মিটাইয়া তুমি খাওয়ারায়, ইতা সব তুমার রুহানি আওলাদ।" সারা রুহানি আওলাদ। বাবা আমরা চাইরজন, আমরা সবর আব্বা অইলো চাইরজন। আদম আলা নবিয়্যিনা আলাইহিস সালাম এক নম্বর আব্বা। মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুমুল মুসলিমিন। ইব্রাহিম দুই নম্বর আব্বা। আর মুহাম্মাদুর রাসূলুল্লাহ, আহমদ মুস্তফা, মুহাম্মদ মুজতবা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিন নম্বরে আমরার বাবা, তাইন লাগি রুহানি আব্বা, সুবহানাল্লাহ। আর চাইর নম্বরে যে আব্বায় জন্ম দিয়া আমরারে দুনিয়ার পয়সা দেখাইছইন, সেই আব্বা অইলা গি চাইর নম্বর আব্বা। চাইরজন বাবা আমরার, কইন না আলহামদুলিল্লাহ। ও নবী, ও নেও, কোটি কোটি, করোড় করোড়, million billion billion উম্মতরে পানি খাওয়াও, ইতা সব তুমার রুহানি আওলাদ। সুবহানাল্লাহ। দোস্ত অকল, বুজুর্গ অকল, গুগলো সার্চ করলে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম থাকিয়া বেশি ইয়াদ করনেওয়ালা মানুষ আর কেউরর নাই, যেলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইয়াদ করইন। সব থাকি মেমোরেবল মানুষ তাইন, সব থাকি তজকিরা অয় তান, সব থাকি আলোচনা অয় তান, সব থাকি নাম লওয়া অয় তান, দুরুদ পড়া অয় সব থাকি বেশি তান উপরে। সুবহানাল্লাহ কউক্কা না। সালাত আর সালাম পৌঁছানি অয় সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সামান্য সময় আপনারারে দেওয়া অইবো অজুর লাগিন, মুখতাসর দোয়া করি। اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. আল্লাহ, তুমার মায়ার বান্দা অকল লইয়া আমি এক গুনাহগারে হাত বাড়াইছি আল্লাহ। এমন এক মুবারক সময়, যে সময়র মধ্যে আল্লাহ তুমি দোয়ারে কবুল করো। আল্লাহ, আমরার জিন্দেগির গুনাহ খাতারে মাফ করিয়া দেও। আল্লাহ, আমরা জানিয়া কুনু গুনাহ করতাম নায়। আল্লাহ, আমরা জানিয়া কুনু গুনাহ করতাম নায়। আল্লাহ, জিন্দেগির গুনাহ খাতারে মাফ করিয়া দেও। আল্লাহ, আমরা ইনো অনেক আছি, খালি 30, 35, 40 নায়, 60 ক্রস করিলাইছি, 70 ক্রস করিলাইছি, অইলে অনেক বান্দা অকল বুয়াত আছি। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা জানি না শেষ শ্বাস আমরা কুন সময় বার অইয়া যাইবো আল্লাহ। ও আল্লাহ, শেষ নিঃশ্বাস বারইবার আগে তুমার মায়ার বানাইয়া আমরারে মউত দিও, বিদায় দিও আল্লাহ। আল্লাহ, তুমার কাছে পানা চাইয়ার, আমরা দুর্বল ইমানওয়ালা অকলে শয়তান থাকি বাঁচিবার কুনু উপায় নাই। ও রব্বে করিম, তুমার মেহেরবানি দিয়া মউতর সময় তুমি কালিমা নসিব করিও আল্লাহ। মউতর সময় তুমি কালিমা নসিব করিও আল্লাহ। আল্লাহ, আমরা অনেক আওলাদ অকল ইনো আছি, আমরা যে আওলাদ অকলে মারে আর ডাকিলে পাইতাম নায়, বাবা ডাকলে আওয়াজ পাইতাম নায়। তুমি দিছলা আম্মা আব্বার ঘর থাকিয়া, আবার আমরারে রাখিয়া তুমি আমরা আম্মা আব্বারে লইয়া গেলায় গিয়া। আমরা আওলাদ অকলে ধর্ণা দিয়ার, ফরিয়াদ জানাইয়ার, যদি কুনু কারণে আটকাত থাকইন আমরা মায়ার মা আর বাবা, আল্লাহ, দয়া করিয়া মেহেরবানি করিয়া আমরা মা বাপরে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, বউতর মা আছইন বাবা নাই, বাবা আছইন মা নাই, কেউরর দুইওজন নাই। আল্লাহ, তারার কবররে জান্নাতর বাগান বানাইয়া দেও। আল্লাহ, যারার আম্মা আব্বা আছইন, নেক হায়াতরে বাড়াইয়া দেও, খিদমত করিয়া ফরমাবরদার আওলাদ বনবার তৌফিক দেও। আল্লাহ, বিষয়ভিত্তিক ইসলামী আল্লাহ সম্মেলনরে কবুল মঞ্জুর ফরমাও। আল্লাহ, মুন্তাজিমিন হাজরাতরে কবুল ফরমাও। আল্লাহ, ইয়া আরহামার রাহিমিন, সদর সাবরে কবুল ফরমাও। আল্লাহ, তান নেক হায়াতরে বাড়াইয়া দেও। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, তুমার ঘরর মধ্যে তুমি দাওয়াত করছো মাওলা তুমার বান্দারে। আল্লাহ, ইয়া আরহামার রাহিমিন, যাওয়া আওয়ারে, তামাম আরকান আহকামরে আল্লাহ তুমি করারে কবুল করিও। আল্লাহ, ইয়া আরহামার রাহিমিন, সুস্থতা নিয়ামত দিও। আল্লাহ, তান মায়ের খানদান, বাপর খানদান সবরে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, বাড়ি ঘরর মা বইনতরে মাফ করিয়া দেও, আতরাফর মুর্দেগান অকলরে মাফ করিয়া দেও। আল্লাহ, যে যুবক ভাই অকলে খেলা ছাড়িয়া, আল্লাহ, মদর আড্ডা, জুয়ার আড্ডা ছাড়িয়া আইয়া, আল্লাহ, কয়েক দিন থাকি, আল্লাহ, মজলিসর কামরে সুন্দর করবার লাগিন মেহনত করতরা, আমার যুবক ভাইয়াইন্তর শরীরর চামড়ারে তুমি জাহান্নামর আগুনর লাগিন হারাম করিয়া দিলাও। আল্লাহ, তারার মেহনতরে তুমি কবুল করিলাও। ইমাম সাব অকলরে লগে লইয়া, উলামায়ে কেরামরে লগে লইয়া, হাফিজ সাব অকলরে লগে লইয়া, আল্লাহ, মুরব্বির পরামর্শে, আল্লাহ, জলসারে কামিয়াব করবার লাগিন কষ্ট করলা। জলসারে তুমি আল্লাহ কুদরতর ডাইন আত দি গ্রহণ করিলাও। আল্লাহ, আমরা বাচ্চা কাচ্চা যারারে দিলাইছো আল্লাহ, ইতারে দিনদার, মুত্তাকি, পরহেজগার বানাও। আল্লাহ, তুমার মায়ার বানাও। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা অভাবরে দূর করিয়া দেও, ঋণ মুক্ত জিন্দেগি নসিব ফরমাও, আটকাইল পথরে খুলিয়া দেও, আন্ধাইর পথরে ফর্সা করি দেও, হালাল খাইবার তৌফিক দেও, হালাল মাতিবার তৌফিক দেও, হালাল পিন্দিবার তৌফিক দেও। আল্লাহ, আমরা গুনাহ করি দিল কালা করি থই দিছি, আমরা কালা দিলরে, জ্বালাইল দিলরে তুমার নূর দি ফর্সা করিয়া দেও। আল্লাহ, বেশ করি জিকির করবার তৌফিক দেও, ইস্তেগফার বেশ করি করবার তৌফিক দেও। আল্লাহ, আমরা খানকা সামনে আছে, 3 দিনকুর মজলিস সামনে আছে, সব গুজারির প্রোগ্রাম। আল্লাহ, এই জলসারে কবুল মঞ্জুর ফরমাও, আমরা সব শিরকত করবার তৌফিক দিও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আল্লাহ, যা কইলাম তা কবুল ফরমাও, যা বাকি রইছে কুদরত থাকি কবুল ফরমাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي الكريم وعلى آله وأصحابه وأهل بيته وعلينا معهم أجمعين. آمين، آمين. برحمتك. আমার লাগিন।